ރާއްޖެއަކީ 800އަށްވުރެ ގިނަ އަހަރުވީ އިސްލާމީ ޙަޟާރަތެއްގެ ވެރި ޤައުމެއް. ދިވެހިރާއްޖެއީ ދެކުނު އޭޝިޔާގައި އޮތް އެންމެ ދުވަސްވީ އިސްލާމީ ދައުލަތްވެސްމެ. ފާއިތުވެ ދިޔަ އެތައް ސަތޭކަ އަހަރެއްގެ ދިވެހި އިސްލާމީ ތާރީހުގެ ތެރެއަށް ބަލާއިރު، ދިވެހިރާއްޖެ ފެންނަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އިސްލާމް ދީން ތަބްލީޣު ކުރަން ދަތުރުކުރި ދަންނަބޭކަލުންނާ އެތަކެއް އިސްލާމީ ސައްޔާހުންތަކެއް ޒިޔާރަތް ކުރަމުން ދިޔަ އެބައިމީހުންގެ ވަގުތީ ހިޔާވައްސެއްގެ ގޮތުގަ. އިސްލާމީ ދައުލަތްތަކުގެ އިޤްތިޞާދާ ގުޅިފައިވާ ދައުލަތެއްގެ ގޮތުގަ. މީލާދުން ހަތްވަނަ ޤަރުނަށް ދުނިޔެ ފަރިކޮށްލިއިރު، ޤަދީމީ ޒަމާނުގެ ރޫމީ އަމްބަރާޠޫރިއްޔާއަށް ވަނީ އިރުއޮއްސިފަ. އޭރު ދުނިޔޭގެ އެންމެ ބާރުގަދަ އަމްބަރާޠޫރިއްޔާއަކަށް އޮތީ އިސްލާމުންގެ ދައުލަތްތައް. ޢައްބާސީ ދައުލަތާ އަދި އެނޫންވެސް އެހެން އިސްލާމީ ދައުލަތްތައް. މިހެންކަމުން އެދުވަސްވަރު މި ކަނޑުގެ ވިޔަފާރީގަ ގަދަޔަށް ޝާމިލުވެ އުޅެމުން ގޮސްފާވަނީ ޢަރަބި ކަރަޔާ ފާރިސް ކަރަޔާގެ މުސްލިމު ސައުދާގަރުން. މިހެންކަމުން މި ކަނޑުގެ ކަރަ ގޮނޑުދޮށްތަކުގައިވާ ޝަހަރުތަކަށް އިސްލާމް ދީނުގެ އަލިކަން ވަނީ އޭރު ބާރަށް ފެތުރެން ވެސް ފަށާފަ. ދިވެހިންނަކީ ވިޔަފާރީގެ މި ކަނޑުގެ މެދުގައި އޮތް މުސްކުޅި ޙަޟާރަތެއްގެ ވެރި ބައެއް. ހަމަ އެހެންމެ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ދަތުރުކުރަމުންދިޔަ ކަނޑުދަތުރުގެ ވެރި ޤައުމެއް ވެސްމެ. ބަބުރު ކަރަޔާ، ފާރިސް ކަރަޔާ، އޮމާނާ އަދި ޔަމަނު ކަރަ ފަދަ ތަންތަނަށް ދިވެހި ވިޔަފާރިވެރިންގެ އޮޑިފަހަރާ ނައުޒޯގު ފަހަރު ދަތުރުކުރަމުންދިޔަ. މިހެންކަމުން ދުނިޔެއަށް އަންނަމުންދިޔަ ކޮންމެ ބަދަލަކާ އަދި ދުނިޔޭގެ ތެރެއަށް އުފަންވަމުންދާ ކޮންމެ ޢިލްމަކާ ހުނަރަކީ ދިވެހީންނަށް ވެސް ތަޢާރަފުވަމުންދިޔަ ކަންކަން. ހުރިހާ ޒަމާނެއްގައިމެ ދިވެހި ޙަޟާރަތަށް ދިރުން ގެނެސްދެމުން ގޮސްފާވަނީ ދަތުރުފަތުރާ ވިޔަފާރީގެ ގުޅުންތަކުގެ ސަބަބުން ދުނިޔެއާ ދިވެހިންނާ ގުޅި ލާމެހިފައިވާލެއް ބޮޑުކަމުން. މީލާދުން 800ގެ އަހަރުތަކާ ހަމަޔަށް އައިރު، ދިވެހީން ވިޔަފާރިކަމު ގޮސް އުޅެމުން ދިޔަ ގިނަ ކަރަތަކާ ޝަހަރުތަކަށް ވަނީ އިސްލާމީ ހިދާޔަތް ފޯރާފަ. ބަބުރު ކަރައިގެ މުހިއްމު ސަރަޙައްދުތަކާ ފާރިސް ކަރަޔާ، އޮމާނާ އަދި ޔަމަނު ކަރަ ފަދަ ތަންތަން އޭރުވެސް ވަނީ އިސްލާމީ ވެރިކަންތައް ހިނގާ ޤައުމުތަކަކަށް ވެފަ. ހަމަ އެހެންމެ އިންޑިއާ ބައްރުގެ މަލަބާރާ ސިލޯނު ކަރައިގެ ވިޔަފާރި ބަނދަރުތަކަށާ އަދި ޚުދު މި ދިވެހިރާއްޖޭގެ ބަނދަރުތަކަށްވެސް މުސްލިމު ވިޔަފާރިވެރިންގެ ނައުފަހަރުތައް ދިޔައީ ވިޔަފާރިއާގެން އައިސް ބަނދަރު ކުރަމުން. ދިވެހިންނަށްވެސް އިސްލާމް ދީން ތަޢާރަފްވަމުން ގޮސްފާވާނީ ހަމަ މިދުވަސްވަރުގެ ތެރޭގަ ކަމަށްވެސް ބެލެވެމުން އާދޭ. މީލާދުން ނުވަވަނަ ޤަރުނާ ހިސާބުން ފެށިގެން ދިވެހިންނަށްވެސް އިސްލާމް ދީން ތަޢާރަފްވެފާވާކަން އޭރުގެ ތާރީޚީ އެތައް ލިޔުމަކުން ޔަޤީންކޮށްދޭ. ދިވެހި ރަށްތަކުގެ ބަނދަރުތަކަށް އަންނަމުންދިޔަ ވިޔަފާރިވެރިންނާ އަދި ދިވެހިން ދަތުރުކޮށްފާދާ ވިޔަފާރި ބަނދަރުތަކުން އެކަން އޮތީ ހިނގަ ހިނގާ. ޖޯގްރަފީގެ ޢިލްމާ އަދި ނެވިގޭޝަން ފަދަ ޢިލްމީ ދާއިރާތަކަށް އެދުވަސްވަރު ލިޔުއްވަމުން ގެންދެވި އިސްލާމީ ޢިލްމުވެރިންގެ ލިޔުއްވުންތަކުން ދިވެހިރާއްޖެއާ ގުޅޭ ކިތަންމެ ޚަބަރެއް ފެންނަން ހުރި ހުރުމީ މިކަމުގެ މައްޗަށް ހުރި އަލިގަދަ ހެއްކެއްވެސްމެ. އަލް މަސްޢޫދީއާ އަލް މަޤްދިސީ ފަދަ އެތައް ޢިލްމުވެރިންނެއް އެދުވަސްވަރު ލިޔުއްވާފައިވާ ލިޔުއްވުންތަކުން ދިވެހިރާއްޖެ އިސްލާމްވުމުގެ ކުރީގެ އެތައް ޚަބަރެއް ސާފުކޮށް ލިޔެފައިވޭ. އޭރުގައި އޮތް ވެރިކަމުގެ ފާޑާ، އޭރު ދިވެހި އާދަކާދަތަކާ، ދިވެހީންގެ ވިޔަފާރީގެ މައްޗަށް އެބޭކަލުން ވަނީ ލިޔުއްވާފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ އެއް ލިޔުމަކީ، ފާރިސް ކަރައިގެ މަޝްހޫރު ވިޔަފާރިވެރިއެއްކަމުގައިވާ ސުލައިމާނު ތާޖިރު ދިވެހިންނާ ބެހޭގޮތުން ދެއްވާފައިވާ ބަޔާނާތު. އޭނާއަކީ މީލާދުން 850ގެ އަހަރުތަކުގެ ތެރޭގައި އުޅުއްވި ފާރިސް ކަރައިގެ ސިރަފުގެ މުސްލިމު ވިޔަފާރިވެރިއެއް. އޭނާގެ ލިޔުމަކީ ދިވެހިރާއްޖެ އިސްލާމްވުމުގެ 300އެއްހާ އަހަރު ކުރީގެ ލިޔުއްވުމެއް. ދިވެހިންނާމެދު ސުލައިމާނު ލިޔުއްވާފައިވަނީ، މީސްތަކުންގެ މެދުގައި ބުނެވޭ ބަހުގައި ވެޔޭ، މިރަށްތަކުގެ އަހުލުވެރިންނަށްވުރެ، އެބަހީ ދިވެހީންނަށްވުރެ ވަކި އުފެއްދުންތެރި ބަޔަކު ނުވާ ކަމުގައި. އެބައިމީހުންނީ ގެދޮރު އެޅުމުގައްޔާ، އޮޑިފަހަރު ބަނދެ އުޅުމުގައްޔާ، އަދި މިނޫންވެސް ކޮށް އުޅޭހާ މަސައްކަތެއްގައި އިންތިހާ ދަރަޖައިގެ ހުނަރުވެރިކަމާ ފަންނުވެރިކަން ދައްކާ ބައެކޭ. ހަމަ އެހެންމެ އަބުލް ޙަސަނޭ ކިޔުނު ޖިއޮގްރަފީ ދާއިރާގެ ޢިލްމުވެރިއެއްވެސް ދިވެހިންނާ ބެހޭގޮތުން ލިޔުއްވާފައި ލިޔުއްވުމަކީ ރާއްޖެ އިސްލާމްވުމުގެ 100އެއްހާ އަހަރު ކުރީގެ ލިޔުއްވުމެއް. އޭނާ ލިޔުއްވާފައިވަނީ، މިރަށްތަކުގެ ނައުފަހަރުތައް އެބަހީ ދިވެހި އޮޑިފަހަރުތަކުން ވަޅޯމަހާ، ކަހަނބުފަތާ އަދި ބޮލި ބަބުރު ކަރަޔަށް ގެންދޭ. އަދި އޭގެ ތެރެއިން ބޮޑެތި ހަތާ ފާޑުގެ ބޮއްޔެއް އިޓަލީ ވިލާތަށް ފޮނުއްވަން ވެސް ފޮނުއްވައި. ރާއްޖެ އިސްލާމްވުމުގެ މާ ކުރިން ފެށިގެން ވެސް ފާރިސް ކަރަޔާ، ޢިރާޤު ކަރަޔާ އަދި ބަބުރު ކަރައިގެ ސަރަޙައްދުތައް ފަދަ އެތައް އިސްލާމީ ސަރަޙައްދުތަކާ ދިވެހިންނާ ދެމެދު ގާތް ގުޅުމެއް އުފެދިފައިވާކަން ތާރީޚީ ގޮތުން ސާބިތުވޭ. އޭރުގެ މަޝްހޫރު ޢިލްމުވެރިންނާ، ސައްޔާހުންނާ އަދި ބޮޑެތި ވިޔަފާރިވެރިން ދިވެހިންނާ ބެހޭގޮތުން އެބައިމީހުން ލިޔުއްވި ފޮތްތަކުގާ ލިޔުންތައް ލިޔެފާ ވަނީވެސް މި ގާތް ގުޅުމާ އޭރުގާ ދިވެހިންނަށް ލިބިފާ އޮތް މަޝްހޫރުކަމުގެ ތެރެއިން. ދިވެހިރާއްޖެ އިސްލާމްވުމުގެ ކުރީގާ ދިވެހިންނާމެދު އޭރުގެ ލިޔުންތެރިން ލިޔުއްވާފާވާ ބަސްތަކުން އެނގި ހާމަވަނީ، ދިވެހިންނަކީ އޭރުވެސް ޙަޟާރަތެއްގެ ބައެއްކަން، ހަރުދަނާ އިޤްތިޞާދެއް އޮތް ދައުލަތެއްކަން. ދިވެހިންގެ ވިޔަފާރި މުދާ އެ ޒަމާންތަކުގާވެސް ވިލާތުގެ ޤައުމުތަކާ ހަމަޔަށްވެސް ފޯރަމުން ދިޔަކަން. ބޮޑެތި ނާފަހަރު ބަނދެގެން ދުނިޔޭގެ ނަން ހިނގާ ބަނދަރުތަކަށް ދަތުރުކުރަމުން ދިޔަ ބައެއްކަން. އަދި ކޮބާތޯ؟ އަމިއްލަ ވެރިކަމެއްގެ މަތީގާ ދުނިޔޭގެ އެކި ޤައުމުތަކާ ރަޙްމަތްތެރިކަން އާލާކުރަމުން ގޮސްފާވާ މޮޅު ދައުލަތެއްގެ ބައެއްކަން. ބޯދާ ޒަމާނުގާ ދިވެހިން ތިބި ދީނެއްގެ ޚަބަރާމެދު ހޯދިފާވާ ތާރީޚީ ހޯދުންތަކުން އެނގިފާވަނީ، ވަރަށް އެވޭލާ ޒަމާނުއްސުރެ ދިވެހިރާއްޖޭގާ ފެތުރިފާ އޮތީ ބުދިޒަމޭ މިކިޔޭ ދީން ކަމުގަ. އާދެ، ރަންނަމާރި ވާހަކަޔަކީ ރާއްޖޭގެ ވަރަށް ޤަދީމީ ޒަމާނުގެ ތާރީޚު ބުނެދޭ އަދި ކިޔާދޭ ފޯކްލޯރެއް. އެއީ ރަންނަމާރި ވާހަކަ މި އެކުވެގެން އަންނަނީ ކޮއެމަލާ ވާހަކަޔާ. ކޮއެމަލާ ވާހަކަޔަކީ ވެސް ވަރަށް ގިނަ ރާއްޖޭގެ ބޯދާ ޒަމާނުގެ ޚަބަރުތައް އެއްވެފާ އޮތް ބޮޑު ވާހަކައެއް. ހަމަ ރަންނަމާރި ވާހަކަޔަކީ ވެސް އޭގެ ވާހަކައެއް. ރަންނަމާރި ވާހަކައިގަ ބުނެދެނީ ދިވެހިންގެ ބޯދާ ޒަމާނުގަ ދިވެހިންގެ ޢަޤީދާ ހުރި ގޮތް، ދިވެހިންގެ މި ޢާއްމު ދިރިއުޅުމުގެ ކަންތައްތައް ހުރި ގޮތް، ދިވެހިން އޭރު މި ތަބާވެ އޮތް ދީނަކީ ކޮބާކަން، އަދި ދިވެހިންގެ މި ޠަބީޢަތާ މިޒާޖުވެސް މުޅި ވާހަކައިން ބުނެދޭ. ރަންނަމާރި ވާހަކަޔަކީ ހަމަ އެކީ އެކަށް ބިލާހެއް ނޫން. އެއީގަ ވަރަށް ގިނަ އަސްލީ އުންސުރުތަކެއް އެބަހުރި. މިސާލަކަށް ދަންނަވަންޏާ، މި ރަންނަ އެއީ ކޯޗެއްތޯ، މާރި އެއީ ކޯޗެއްތޯ، މި ދެ ކަލިމައިން ވެސް ވަރަށް ބޮޑެތި އަސްލެއްގެ މައްޗަށް އެބަދޭ. މިސާލަކަށް ރަންނަ، އިރުގެ ކަލާނގެއަށް ވެސް ކިޔާ ރަންނަ، ބޯދާ ޚުރާފީ ދީންތަކުގަ، މިސާލަކަށް ހިންދޫސީ ދީނުގަ ނުވަތަ ބުދުދީނުގެ ވަކި ކަހަލަ މި މަޒުހަބުތަކެއްގަ އެބަ ކިޔާ މި ރަންނަ އެއީ އިރުގެ ކަލާނގެ. މާރިޔަކީ ވެސް ހަމަ މިގޮތަށް މި ޚުރާފީ ދީންތަކުގަ ބޭނުން ކުރާ އެމީހުންގެ ކަލާނގެއަކަށް ކިޔާ ނަމެއް. މިސާލަކަށް މިހާރުވެސް މި މާރިޔަންމަން ކިޔާ އެއްޗިހިތަކެއް ގެންގުޅޭ މިކަހަލަ ޚުރާފީ މި ދީންތަކުގެ ތެރޭގަ، ޤަބޫލު ކުރުމުގެ ތެރޭގަ. ވީމަ، ރަންނަ މާރި އެކޭ އެ ބުނަނީ އެޒަމާނުގެ ދިވެހިންގެ ޢަޤީދާގަ އެމީހުން އަޅުކަން ކުރި ކަލާނގެއަކަށް. ދެން ރާއްޖޭގަ އޮތީ ވަޖްރަޔާނާ ބުދިޒަމުގެ ތާންތުރިކު ބުދިޒަމެއް. މިހިން ކިޔާ މި ބުދިޒަމަކީ ވަރަށް ގިނަ ގޮފިތައް ފަޅާފަ ކަފިވެފަ އޮންނަ ދީނެއް. އޭގެ ތެރޭގަ ރާއްޖޭގަ މިއޮތް އާސާރުތައް ދިރާސާ ކޮށްފަ، ރާއްޖޭގަ އޮތީ މިދަންނަވާ ޒާތުގެ ބުދިޒަމެއް ކަމަށް އާކިއޮލޮޖިސްޓުންނާ އަދި ތާރީޚު ޢިލްމުވެރިން ވެސް އެބަ ވިދާޅުވޭ. މިދެންނެވި ޒާތުގެ ބުދިޒަމަކީ، ތާންތުރިކު ބުދިޒަމަކީ ވަރަށް ގިނަ ގުރުބާންތައް އެކި ކަހަލަ ޖިންނިތަކަށާ ޝައިޠޯނުންތަކަށް ކުރާ ދީނެއް. އެމީހުންގެ ތެރޭގަ މިސާލަކަށް ވަރަށް ބޮޑު ތަދުމަޑުކަމެއް އައި، ނުވަތަ ވަރަށް ބޮޑު ބަނޑުހައިހޫނުކަމެއް އައި. އެމީހުންގެ ގަބޫލު ކުރުމަކީ މީ ކޮންމެސް ކަލާނގެއަކު މި ކޯފާވީ. އެހެން އެބަ ޖެހޭ އަވަހަށް އެ ކަލާނގެއަކަށް ޤުރުބާން ކުރަން. މިގޮތަށް އެންމެ ބޯދާ ޒަމާނުގެ، އެންމެ ބޯދާ ޒަމާނޭ މި ދަންނަވަނީ މީގެ 2000 އަހަރު، 1000 އަހަރު ކުރިއަށް އިނގޭތޯ. އެ ޒަމާން ތަކުގަ ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް މިދީން އޮތް ތަންތަނުގަ އިންސާނީ ޤުރުބާން ކުރުންތައް އޮތްކަން ތާރީޚާ އާކިއޮލޮޖިކަލް ހެކިތަކުން އެބަ ސާބިތުވޭ. މިސާލަކަށް އިންޑޮނޭޝިއާގެ މި ޖާވާގަ، އިންޑޮނޭޝިއާގެ އަސޭކަރާގަ މިދީން އޮތް، ހަމަ ރާއްޖޭގަ މި އޮތް ވައްތަރުގެ ބުދިޒަމް އޮތް. އެއީ ވަޖްރަޔާނާ ތާންތުރިކު ބުދިޒަމް އޮތް. ދިވެހިރާއްޖެ އިސްލާމީ ދައުލަތަކަށް އެނބުރުމުގެ 200-300 އަހަރު ކުރިން ފެށިގެން ވެސް ދިވެހިންނަށް އިސްލާމް ދީން ތަޢާރަފްވަމުން ގޮސްފައިވާކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެއީ ދިވެހިން ދަތުރުކުރަމުން ދިޔަ ވިޔަފާރި ބަނދަރުތަކުންނާ ދިވެހިރާއްޖެއަށް ބަނދަރުކުރަމުން ދިޔަ މުސްލިމު ސައުދާގަރުންގެ ނާފަހަރުތަކުގެ ޒަރީޢާއިން. މިހެންކަމުން އިސްލާމުންގެ ރީތި އަޚްލާގާ އިސްލާމް ދީން ގެނެސްދޭ ޞަލާޙިއްޔަތު ދިވެހިންނަށް ވަނީ ފެންނަމުން ގޮސްފަ. ޝައިޠާނީ ޤުރުބާންތަކާ ހާމުދުރުންނަށް އަޅުދާސްތުވެގެން އުޅެންޖެހިފާ ނެތް ސާފު މިނިވަން ދިރިއުޅުމެއް ގެނެސްދޭ މާތް ދީނެއް ދިވެހިންނަށް ވަނީ ފެންނަން ފަށާފަ. ޤައުމެއްގެ ބަޔަކާއެކު ވިޔަފާރީގެ ގުޅުންތައް ހިނގާނަމަ، އެ ވިޔަފާރިއެއްގެ ތެރޭގަ ޝާމިލުވެ އުޅޭ ސައުދާގަރުންނާ އެ ޤައުމުގެ މީހުންނާ ވެސް އޮންނާނީ ރަޙުމަތްތެރިކަމުގެ ގުޅުންތަކެއް އުފެދިފަ. މިހެންކަމުން، މުސްލިމުންނާ ދިވެހިންނާ ދެމެދު ވިޔަފާރީގެ ގުޅުންތައް އުފެދުނު ހިސާބުން، އެ ވިޔަފާރި އުޅަނދުތައް ވަދެ އުޅުނު އަތޮޅުތަޅާ ރަށްރަށުގެ މީހުންނާ ދެމެދު ގާތް ގުޅުންތަކެއް ވެސް އުފެދިފާ ވާނެކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އުފެދިފާ ހުންނާނެ. މިގޮތުގެ މަތިންވެސް ރާއްޖޭގާ އިސްލާމް ދީން އޮންނާނީ ފެތުރެން ފަށާފަ. މާތް ދީނެއްގެ ހިދާޔަތުގާ ރީތި އަޚްލާގާ ސުލޫކެއްގެ މަތީގާ ދިރިއުޅެމުންދާ މުސްލިމުން ފެނި ދެކި، އެބައިމީހުންގެ ކިބައިން އެ ދީނުގެ ޚަބަރުތައް އޭރުގެ ދިވެހިންނަށްވެސް ވާނީ ފޯރަން ފަށާފަ. ހަމަ އެހެންމެ ތިމާމެން ތިބި ބާޠިލު ގޮތްތަކުގެ މައްޗަށް އޮންނާނީ ނަފުރަތު އުފެދެން ފަށާފަ. މިހެންކަމުން މީލާދުން ގާތްގަނޑަކަށް 900ގެ އަހަރުތައް ފެށުނުއިރު، ދިވެހިރާއްޖޭގެ ބައެއް ހިސާބުތަކުގާ އިސްލާމީ ހިދާޔަތުގެ ނޫރު އޮންނާނީ ފެތުރެން ފަށާފާ ކަމަށް ބެލެވޭ. ވަކިން ޚާއްޞަ ގޮތެއްގާ ވިޔަފާރީގެ ގުޅުމުގެ ތެރެއިން ނައުފަހަރު ބަނދަރުކުރަމުންދިޔަ އަތޮޅުތޮޅުގެ ތެރޭގަ. ރަސްމީ ހައިސިއްޔަތުން އިސްލާމީ ދައުލަތަކަށް ދިވެހިރާއްޖެ އެނބުރުމުގެ މާ ކުރީގާވެސް، ދިވެހި ރަށްތަކުގެ ތެރޭގާ އިސްލާމް ދީން ފެތުރެން ފަށާފިކަން ތާރީޚުގެ އެކި ވާހަކަތަކުން ވެސް އަންނަނީ ބުނެދެމުން. މިފަދަ އެއް ވާހަކަޔަކީ އައްޑުއަތޮޅުން އިސްލާމް ދީން ފޯރިގޮތުގެ ވާހަކަ. ޝައްކެއްވެސް ނެތް. ދައުލަތެއް އިސްލާމްވުމަކީ އެ ދައުލަތެއްގެ ވެރިކަން އިސްލާމް ދީނަށް އެނބުރުން. އެ ޤައުމެއްގާ އިސްލާމީ ޙުކޫމަތު ހިނގަން ފެއްޓުން. ރާއްޖެ އިސްލާމްވީ ހާދިސާޔާ ގުޅުވާގެން އެކަމާ ގުޅުންހުރި ހިސާބުތަކުގާވެސް ތަފާތު ވާހަކަތައް ކިޔަމުން އައިސްފާވޭ. ރާއްޖެ އިސްލާމްވުމާ ބެހޭ ގޮތުން އާއްމުކޮށް ތާރީޚުގެ މި ރާއްޖޭގެ ތާރީޚުގެ ދާއިރާގަ މި އޮންނަނީ ތިން ރައުޔެއް. އެއް ރައުޔަކީ އެބޭކަލެއްގެ އަތްޕުޅު މައްޗަށް ރާއްޖެ އިސްލާމް ކުރެއްވި ރަސްކަލަކީ، މި ބޭކަލަކީ ޔޫސުފް ޝަމްސުއްދީނު ތަބްރޭޒީއޭ. މީ އެއް ރައުޔު. އަނެއް ރައުޔުގަ މި ބުނަނީ އެބޭކަލެއްގެ އަތްޕުޅު މައްޗަށް ރާއްޖޭގެ ރަދުން އިސްލާމް ވަޑައިގެންނެވި ބޭކަލަކީ އަބުއްރިކާބް ޔޫސުފުލް ބަރްބަރީއޭ. އަނެއް ރައުޔެއްގަ، މީ އެހާ އާއްމު ރައުޔެއް ނޫން، ތާރީޚުގެ ތެރޭގަ ނޫޅުއްވާ ބޭފުޅުން އަޑުއިވިފަ އޮންނާނެ ރައުޔެއްވެސް ނޫން. އެއީ، ރާއްޖެ އިސްލާމް ކުރެއްވީ ސިލޯނު ކަރާގެ ބޭރުވަލާގެ ބޭކަލެއް ކަމުގަވާ ޔޫސުފު ކިޔާ މީހެކޭ. ވީމަ، މި ތިން ރައުޔު މި އޮންނަނީ ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭކަލަކާ މެދުގަ. ދެން މި ރައުޔުތަކާ މެދު ތާރީޚު ޢިލްމުވެރިން ބަހުސް ކުރައްވަނީ ބަރްބަރީތޯ، ތަބްރޭޒީތޯ މީ އެންމެ ނަން ކިޔާ، އެންމެ ގަދަ އަޑު ކިޔާފަ އޮންނަ ދެ ޢިލްމީ ބަހުސަކީ. މިގޮތުން ފާހަގަކުރެވޭ އެއްވާހަކަޔަކީ މާޅޮސްމަޑުލު ދެކުނުބުރީ ކެންދޫގާ ކިޔަމުން އޮންނަ ވާހަކަ. އާދެ، ދެބައިކޮށްފައިވާ މާޅޮސްމަޑުލޭ ކިޔުނު ބޮޑު އަތޮޅަކީ އިހު ޒަމާނުގާ ދުނިޔޭގެ އެކި ބިތުބިތަށް ދަތުރުކުރި ނައުފަހަރުތައް ހުރަސްކުރި މަޝްހޫރު ކަނޑުއޮޅިތަކެއްވާ އަތޮޅެއް. ހަމަ އެހެންމެ ވިޔަފާރިއާގެން އެތައް ނައުފަހަރެއް ބަނދަރުކުރި އަތޮޅެއް. ކެންދޫގާ ކިޔަމުން އައިސްފައިވާ ވާހަކާގާ ކިޔާ އުޅޭ ގޮތުން، ކެންދޫ މީހުންނަކީ އިރުވައި ފާންވެފަ އޮންނައިރު މަހަށް ފުރާ ބައެއް ނޫން ކަމުގަ. އެރަށު މީހުންނީ އިރުވައި ފާންގާ މަސްވެރިކަން ކަނދުފަތީގާ ނުކުމެ ފަރުމަސް ބާނާގެން ކައި އުޅޭ ބައެއް ކަމުގަ. މިގޮތަށް އެފަދަ ދުވަހެއްގާ ރަށު މީހުން ފަރުމަސް ބާނަން ދާން ނުކުމެ އުޅެނިކޮށް، ކިނޮޅޮހު އޮޑިއެއް ރަށަށް ލެފިކަމުގާ ބުނޭ. އަދި އެއިން ބޭރު ކަރައެއްގެ ބޭކަލަކު ފޭބުމަށްފަހު އޮޑި ފުރާގެން ދިޔައީ ކަމަށާ، ދެން އެބޭކަލަކު ރަށު މީހުން ގާތަށް ދުރުވެ، އެމީހުންނާއެކު ކަނދުފަތީގާ މަހަށް ގެންގޮސް ދޭނުހޭ އެއްސެވި ކަމަށް ކިޔަމުން އައިސްފަވޭ. ޖަވާބުގާ ރަށު މީހުން ބުނި ކަމުގާ ވަނީ، އެހެރަ ރަކާކަލޯ ގާތަށް ދުރުވާރޭ، އޭނާއީ އެކަނި ކަނދުފަތީގާ ނުކުންނަ މީހެކޭ. ދެން މި ބޭކަލަކު ރަކާކަލޯޔާއެކު ނުކުންނަވާ، ދޮށީގާ ގަންނަ ކަޅުބިލަމަސް ކަނދުފަތީގާ އިންނަވާ ނަނުން ބާނާތަން ފެނި، ރަށު މީސްތަކުން އަޖާއިބުވި ކަމަށާ، ދީނަށް ގޮވާލެއްވި ކަމުގާ ވަނީ، އެ ބޭނި ކަޅުބިލަމަސްތައް ބެއްސެވުމުގެ ތެރެއިން ކަމުގާވޭ. ހަމަ އެހެންމެ ވާހަކާގާ ކިޔަމުން އައިސްފައިވާ ގޮތުންނަމަ، އެންމެ ފުރަތަމަ އިސްލާމްވި މީހަކީވެސް އެބޭކަލަކާ އެއްކޮށް މަހަށް ނުކުންނެވި ރަކާކަލޯ. މި ބޭކަލަކު ރަށުގާ ހުންނެވި ދުވަސްވަރު އޭނާ ހުންނެވުމަށް ދަނޑިފަނުން ގެއެއް އަޅާދެއްވި ކަމަށާ، މިހާރުވެސް ކެންދޫގާ ފެންނަން އެހުރި ތަބްރޭޒްގެފާނުގެ މަޤާމްފުޅޭ ކިޔުނު ތަނަކީ، އެބޭކަލަކު ރަށުގާ ނަމާދު ކުރެއްވުމަށާ، ހުންނެވުމަށް ރަށު މީހުން ދަނޑިފަނުން އަޅާދިން ގެ ހުރި ތަން ކަމުގާ ބުނެވޭ. ކެންދޫގާ ކިޔާ އުޅޭ ފޯކްލޯރު ވާހަކާގަ ބުނާ ގޮތުންނަމަ، ރަންނަމާރި ކިބައިން ރާއްޖެ ސަލާމަތް ކުރެއްވި ބޭކަލަކު މާލެ ދުރުވީ ކެންދޫގާ ހުންނެވުމަށްފަހު. އެ ބޭކަލަކަށް ރަންނަމާރީގެ ވާހަކަ އަޑުއިވުނީ މާލެ ދުރުވެ، މާލޭ ފަގީރު އަންހެނެއްގެ ގޭގާ ހުންނަވަނިކޮށް ކަމުގާވެސް ކިޔާ އުޅޭ ވާހަކާގާ ކިޔަމުން އައިސްފަވޭ. ފޯކްލޯރު ވާހަކާގަ ކިޔަނީ މި ބޭކަލަކު މާލެއަށް ދުރުވެފަ، މާލޭ ވަރަށް ރަކާކަލޯއާއެކު އައި އިނގޭތޯ ކެންދޫ އައިސް، މާލޭގެ ހުންނެވި ގެއެއްގަ ވަރަށް ފަގީރު އަންހެނެއްގެ ގޭގަ ހުންނަނިކޮށް، ދެން ހަމަ ރީތިކޮށް މި ހުންނަވަނީ. ހުންނަވަނިކޮށް، އެ ހަނދުމަހުން ކޮންމެސް ދުވަހެއް އައިސްގެން އެއްކަލަ ދައިތަ ރޯން ފެށި. އެހީމަ އޭނަ މި އަހަނީ ދައިތައޭ ކިހިނެއް ހޭ ވީ؟ ބުނީމަ ދައިތަ ބުނަނީ މިއަދު ގުރުއަތުން ތިމަންނާގެ ހުރި އަންހެން ދަރިއޭ މިއަދު މި ޖެހެނީ މި ބުދުކޯލަށް ގެންދަން. ދެން މީނަ މިއަނީ ކީއްކުރަން ބުދުކޯލަށް ތި ގެންދަން ޖެހެނީ؟ ބުނީމަ ބުނީ ބުދުކޯލަށް ގެންދަން މި ޖެހޭ ސަބަބަކީ އެއީ ކޮންމެ މި ހަނދުމަހުން މިތައް ދުވަހަކު މި މާލެއަށް އަރާ ރަންނަމާރިއަށް ތިމަންނަގެ ދަރި މި ވެދުން ކުރަން ޖެހޭ. އެހެން ނޫން އޭއްޗަށް މި ވެދުން ނުކޮށްފިއްޔާ އޭގެ ބަލާ މުޞީބާތް މުޅި ޤައުމަށް އެބަ ކުރިމަތިވޭ. އެހެންވީމަ ދެން އެ ބުނީ ދައިތާގެ ދަރި އެއްގޮތަކަސް މި ބުދުކޯލަށް ގެންދާނެ ކަމެއް ނެތޭ، ތިމަންނައޭ ބުދުކޯލަށް ދާނީ. އިނގޭތޯ؟ މީ އެ ކެންދޫގަ ކިޔާ ވާހަކަވެސް، މާލޭގަ ކިޔާ ވާހަކަވެސް، އަދި ރާއްޖޭގަ ކިޔާ ވާހަކަވެސް އެ ރަންނަމާރި ވާހަކައިގެ ވާހަކަޔަކީ އަސްލުގަ. ދެން މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ނުކްތާއެއް. އިނގޭތޯ؟ ސަބަބަކީ ވަރަށް ގިނަ ދިވެހިން ދައްކާ ވާހަކައެއް އެއީ ރަންނަމާރިއަކީ ދަރުމަވަންތަ ރަސްގެފާނެއް. މިއަކީ މަންތިގީ ހަމައިން ބެއްޔަސް، ތާރީޚީ ހަމައިން ބެއްޔަސް، މީ ހަމަ އެއްވެސް ތާކުންތާކު ޖެހޭ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ ރާއްޖޭގެ ރަސްގެފާނު އަތުގަ ހުރިހާ ބާރެއް އޮވެމެ، ރާއްޖޭގެ ރަސްގެފާނު ތަނަކުން ބޭފުޅަކު އައިސް އަދި އޭނާ އެތާގަ މި އަންހެން ކުއްޖަކަށް ހެދިގެން މި ބުދުކޯލަށް ވަދެ ރަސްގެފާނު އޭނާ މަރާލީމަ ނިމުނީ ނޫންތޯ އެ ރަސްގެފާނު ކަމުގަ ވާނަމަ؟ މީ ރަސްގެފާނޭ މުޅި ދިވެހިރާއްޖޭގެ އާދައިގެ މީހެއް ނޫނޭ. އިނގޭތޯ؟ އެހެންވީމަ، ރަންނަމާރިއަކީ ރާއްޖޭގެ ރަސްގެފާނޭ ކިޔަން އެ ދައްކާ ވާހަކަޔަކީ ތާރީޚީ ހަމައިން ވެސް ގޯހެއް. ސަބަބަކީ ރާއްޖޭ ކުރިން އެވޭލާ ޒަމާނުގަ އޮތް ދީނަކީ ކޮބައިކަން ހޯދާ ބަލާ މީހަކަށް އެ ދީނުގަ ހުރި ހިއުމަން ސެކްރިފައިސަސްތައް އެނގޭނެ. އެ ދީނުގަ ހުރި މިކަހަލަ ޚުރާފީ ޝައިޠާނީ ކަންތައްތައް އެނގޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ދަރުމަވަންތަ ރަސްގެފާނު އެ ނަޖިސް ޢަމަލުން މުޅިން ބަރީއަވެގެން ވޭ. ދިވެހިރާއްޖެ އިސްލާމްވި ގޮތާ ގުޅޭގޮތުން ކިޔާ އުޅޭ ފޯކްލޯރުތައްވެސް އިޝާރާތް ކުރަމުން އައިސްފަ ވަނީ، ރާއްޖޭން އިސްލާމް ދީން ފޯރާފަ ވަނީ އެ ދުވަސްވަރު އޮތް ވިޔަފާރީގެ ގުޅުންތަކުގެ ޒަރީޢާއިން ކަމުގަ. އެހެނީ، ރަސްގެފާނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވި ފަރާތް އެންމެ ފުރަތަމަ ފޭބެންނެވި ތަނަކީ މާޅޮސްމަޑުލު ކަމަށް ވެފަ، އެބޭކަލަކު ކެންދުއަށް ދުރުވީ ކިނޮޅޮހު އޮޑިއަކުންނޭ ވާހަކާގަ ކިޔަމުން އައިސްފަ ވުމަކީ މިކަމުގެ މައްޗަށް ކުރަމުން އައިސްފަވާ އިޝާރާތެއް. މާޅޮސްމަޑުލު އުތުރުބުރީ ކިނޮޅަހަކީ ވަރަށް ގިނައިން އެދުވަސްވަރުގަ ބޭރު ދަތުރު ކުޅަ ނާފަހަރުތައް ޖެއްސި ރަށެއް. ޔަމަނާ، ސޯމާލިޔާ އަދި ފާރިސްކަރަޔާ މިސްރު ފަދަ އެތައް ތަނެއްގެ ބަޔަކު ވަގުތީ ގޮތުން މަޑުކޮށްލަމުން ދިޔަ ރަށެއްވެސްމެ. މަޝްހޫރު ސައްޔާޙް އިބްނު ބަޠޫޠާ ރާއްޖެއަށް ދުރުވެ އެންމެ ފުރަތަމަ ހުންނެވީވެސް ހަމަ މާޅޮސްމަޑުލު ކިނޮޅަހުގަ. މީގެ އިތުރަށް ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭކަލަކާ ގުޅޭ އެހެން އާސާރެއް މާޅޮސްމަޑުލު އަލިފުށީގަވެސް ވޭ. އެބޭކަލަކު ކެންދުއަށް ދުރުވުމުގެ ކުރިން އިހަށް އަލިފުއްޓަށް ދުރުވެ ހުންނެވި ކަމުގަވޭ. މިހާރުވެސް އެބޭކަލަކު ހުންނެވި ތަން ނިސްބަތްކުރެވޭ މަޤާމުފުޅެއް އެރަށުގަވެސް ފެންނަން އެބަހުރި. މިހެންކަމުން ދިވެހިރާއްޖޭން އިސްލާމް ދީން ފޯރާފަ ވަނީ އެދުވަސްވަރުގަ ހިނގަހިނގާ އޮތް ވިޔަފާރީގެ ގުޅުމުގެ ތެރެއިން ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ރަސްގެފާނު އެ ބޭކަލެއްގެ އަތްޕުޅުމައްޗަށް އިސްލާމްވެވަޑައިގެންނެވި ބޭކަލަކީ ކޮން ބޭކަލެއް ކަމާމެދު ތާރީޚު ޢިލްމުވެރިންގެ މެދުގަ އަންނަނީ ޢިލްމީ ބަހުސްތައް ކުރެވެމުން. އެ ބޭކަލަކާމެދު ޒަމާނުއްސުރެ ދިވެހިންގެ ފޯކްލޯރުތަކުގެ ތެރެއިން ކިޔަމުން އައިސްފަ ވަނީ ރާއްޖޭގެ ރަދުން އިސްލާމް ކުރެއްވި ބޭކަލަކީ ތަބްރޭޒުގެފާނު ކަމުގަ. ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭކަލަކާމެދު ތާރީޚީ ގޮތުން ކުރެވުނު ބައެއް ދިރާސާތަކުގެ އަލީގަ އެ ބޭކަލެއްގެ ނަންފުޅަކީ ޔޫސުފުލް ބަރުބަރީ ކަމަށްވެސް އެކި ދުވަސްވަރުގަ އުޅުއްވި މުއައްރިޚުން ލިޔުއްވާފަވޭ. ރާއްޖޭގެ ތާރީޚު ޢިލްމަށް ބަލާފިޔަ، ތާރީޚުގެ ތެރޭގަ މިވަގުތަށް ކުރެވޭ އެންމެ ވަރުގަދަ ޢިލްމީ ބަހުސަކީ، ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭކަލަކީ ބަރްބަރީތޯ ތަބްރޭޒީތޯ؟ މި ބަހުސުގަ ދެފަރާތުންމެ ދައްކަވައޭ ވަރަށް ވަރުގަދަ ހެކިތައް. އެންމެ ފުރަތަމަ ތަބްރޭޒީއަށް ބަލަމާ. ތަބްރޭޒީއަށް ބަލާ ބޭފުޅުން އެންމެ ގަރުގަދަޔަށް ގެންނަ ހެއްކަކީ ފޯކްލޯރުގަ ޒަމާނުއްސުރެ ކިޔަނީ ތަބްރޭޒީ ކަން. މިސާލަކަށް ބައްލަވާ، ރާއްޖެ އިސްލާމް ކުރާ ގުޅުމޭ އާސާރުތަކަށް. އޭގެ އާސާރުތައް އެބަހުރި ފެންނަ މާލޭގަ، މާލޭ މެދުޒިޔާރަތުގަ އޮތް ޤުއްބުގެ މަތީގަވެސް ލިޔެފަ އޮންނަނީ މީ ޔޫސުފް ޝަމްސުއްދީނު ތަބްރޭޒީ. ދެން ހަމަ އެހެންމެ ބައްލަވާ ކެންދޫގެ ހުރި މަގާމްފުޅަށް، އެތަނަށްވެސް ކިޔާނީ ތަބްރޭޒުގެފާނުގެ މަގާމްފުޅެއް. ދެން ވަޑައިން މި މާޅޮސްމަޑުލު އަލިފުއްޓަށް. އަލިފުރީގަސް ހުންނާނެ ތަބްރޭޒްގެފާނު މަސްކެނޑުއްވި ތަނުގަ ހަދާފަ ހުންނަ ތަބްރޭޒްގެފާނުގެ މަގާމްފުޅެއް. އަދި ހަމަ އެހެންމެ މި ހުވަދުއަތޮޅު ވާދޫގަ މަލާނޑު މިސްކިތް ބެހެއްޓީ ތަބްރޭޒްގެފާނު އެރަށަށް ވަޑައިގެން ބިމުދާއްބަ ނެރުއްވައިގެން ކަމަށްވެސް ފޯކްލޯރުގަ ކިޔާ އުޅޭ. ވީމަ މި ހުރިހާ ވާހަކަޔަކުން ފޯކްލޯރުގަ ތަބްރޭޒީއޭ ކިޔާތީއޭ ރާއްޖެ އިސްލާމް ކުރެއްވި މި ބޭކަލަކީ ތަބްރޭޒް ކަމަށް އެހެން ވިދާޅުވާ ބޭފުޅުންގެ އެއް ހެއްކަކީ. އަނެއް ހެއްކަކީ، އެބޭފުޅުން ގެންނަވާ އަނެއް ހެއްކަކީ، އިސްލާމް ދީނުގެ އެންމެ އަސާސީ ކަންތައްތައް، ނަމާޒް، ރޯޒަ، މި ކަލިމަތައް އައިސް ހުރީ މި ފާރިސީ ބަހުން ކަމުގަ ވާތީ، އެއީ އީރާނުގެ ތަބްރޭޒުން އައި ބޭކަލެއް ކަމަށް މި ވަރަށް ބޮޑަށް އިޝާރާތް އެބަ ކުރޭ. އެއީ ނަމާދު، ރޯޒަ ކަހަލަ ކަންކަން، އެންމެ ފުރަތަމަ އިސްލާމްވެފަ ދަސްކުރާނެ ކަންކަން. ވީމަ އެއްޔޭ މާނަޔަކީ އެބޭފުޅުން ވިދާޅުވަނީ އެ މި ތަބްރޭޒް ކަމަށް ބެލެވޭ ދެވަނަ ހެއްކަކީ. ތިންވަނަ ހެއްކަކީ، ވަރަށް ކުރުކޮށް މި ދަންނަވަނީ އިނގޭތޯ، ވަރަށް ފުޅާ ބަހުސެއް މީ. ތިންވަނަ ހެއްކަކީ ޝިހާބުއްދީނު ފިލާ. މީ އެންމެ ގިނަ ބޭފުޅުން މި ބަހުސްގަ މައްސަލަ ޖެހޭ ފިލާ. ބަރްބަރީއޭ ވިދާޅުވާ ބޭފުޅުން ފިލަޔަށް، ތަބްރޭޒޭ ވިދާޅުވާ ބޭފުޅުން ދަނީ ފިލަޔަށް. މި ދަންނަވާ ފިލާ ޝިހާބުއްދީން މީ ރާއްޖެ އިސްލާމްވިތާ 190 އަހަރު ފަހުން. މިހާރު މި ރާއްޖެ އިސްލާމްވިތާ 899 އަހަރުވީ. އެހެން ބައްލަވާ މި ކިހާ ކުރީގެ ފިލައެއްތޯ؟ މި ފިލާ މިއަދާ ހަމަޔަސް ނަސީބު ރަނގަޅުކަމުން ދާރުލްއާސާރުގަ ފެންނަން އޮބޮތް. މި ފިލާގަ އޮބޮތް ލިޔުއްވާފަ ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭކަލެއްގެ ނަންފުޅާ، އެތާގަ މާލޭ ހުކުރު މިސްކިތް ބެހެއްޓެވި ބޭފުޅެއްގެ ރަސްކަލެއްގެ ނަންފުޅާ، އެންމެ ފުރަތަމަ އިސްލާމްވި ރަދުންގެ ނަންފުޅާ، އިސްލާމްވި ތާރީޚާ. ފިލާ ބުނަނީ ރާއްޖެ އިސްލާމްވީ ހިޖުރައިން 548 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަސް ތެރޭގަ ކަމަށް، ވަކި ދުވަހެއް ނުބުނެ. ދެން ހަމަ އެހެންމެ މި އިސްލާމް ކުރެއްވި ބޭކަލެއް ކަމަށް އަބުއްރިޤާބް ޔޫސުފުކަން ޔަގީންވޭ. ދެން އޮންނަ ތަނުގަ މި އޮންނަނީ ބަރްބަރީތޯ ތަބްރޭޒީތޯ އެ ފިލާ ދިރާސާ ކުރައްވާ ބޭފުޅުންނަށް މިވަނީ އޮޅިވަޑައިގެން. އެހެމަ މި އެއްބައި ބޭފުޅުން ވިދާޅުވަނީ ބަރްބަރީއޭ، އަނެއްބައި ބޭފުޅުން ތަބްރޭޒީއޭ. ދެން މި އެ ފިލާ ރާއްޖޭގެ މަޝްހޫރު ތާރީޚު ކޮމިޓީގެ ފަރާތުން ކިޔުއްވި، ޢަރަބި ދަންނަ ބޭފުޅުން ކިޔުއްވި، ޞަލާޙުއްދީނު، މި ބޮޑުފެންވަޅުގޭ ސީދި، މިކަހަލަ ކިތަންމެ ބައެއް އެ ފިލާ ކިޔުއްވި އިނގޭތޯ. ކިޔުއްވާފަ އެބޭފުޅުން މި ނިންމެވީ ފިލާގަ އޮތީ ބަރްބަރީ ކަމަށް އިނގޭތޯ. އެހެން ދެން އަދި ރާއްޖޭގެ އުފެދުނު ބޮޑު ދެ ތާރީޚު ޢިލްމުވެރިން ވެސް ދެއަތަށް ނިންމަވާފަ، އެ ފިލަޔަށް ރިސާޗް ކުރައްވާފަ އޮބަތް ދެއަތަށް ނިންމަވާފަ. އެއްބޭފުޅަކީ މިސުރުގެ ޖާމިޢުލް އަޒްހަރުގަ ތަޢުލީމް ޙާޞިލް ކުރެއްވި، ޢަރަބި ބަސް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ އަލްއުސްތާޛުލް މަރްޙޫމް މުޙައްމަދު އިބްރާހީމް ލުޠުފީ. މީ ރާއްޖޭގެ ތާރީޚުގަ ވަރަށް މަޝްހޫރު ނަމެއް. މުޙައްމަދު އިބްރާހީމް ލުޠުފީ އަޅުގަނޑު ކުރިން ދެންނެވި ހުރިހާ ހެކިތަކަކަށް ރިޢާޔަތް ކުރައްވަމުން އެ ފިލާގަ އޮތީ ތަބްރޭޒީ ކަމަށް ވިދާޅުވެފަ އެބައޮވޭ، ލިޔުއްވާފަ އެބައޮވޭ. ހަމަ އެހެންމެ އޭގެ ފަހުގެ ޒަމާންތަކުގަ އުޅުއްވި ރާއްޖޭގެ ތާރީޚު ދިރާސާ ކުރެއްވި، ހަމަ ޖާމިޢުލް އަޒްހަރުގަ ތަޢުލީމް ޙާޞިލް ކުރައްވަން އުޅުއްވި، ޢަރަބި ބަހާ އުރުދޫ ބަސް ފުދޭވަރަކަށް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ އަލްއުސްތާޛުލް މަރްޙޫމް މުޙައްމަދު ވަޙީދު ނަދުވީ އެއްކަލަ ފިލާ ބައްލަވާފަ ކުރެއްވި ބޮޑު ދިރާސާއެއް ފެންނަން އެބައޮތް އެއީ ބަރްބަރީ ކަމަށް. އެހެންވީމަ މީ އުފެދިފައި މި ތާރީޚީ ބަހުސަކީ. ދެން ކޮބާތޯ ބަރްބަރީއޭ ވިދާޅުވާ ބޭފުޅުން މިއަށް މި ވިދާޅުވާ މައްސަލަޔަކީ؟ މިހާރު އެބޭފުޅުން މި ވިދާޅުވަނީ ރާއްޖެ، ދިވެހި ރާއްޖެއަކީ ވިޔަފާރީގެ މަގެއްގެ މެދުގަ އޮތް ޤައުމެކޭ. ދިވެހި ރާއްޖެއަކީ ރާއްޖެއަކަށް އިސްލާމްވުމަށް ފަހުއެއް ނޫނޭ އަލަކަށް ނަމާދު ނުވަތަ ރޯޒަ ނުވަތަ ނަމާދާ ރޯދަ ދިވެހިން ދަންނާނީކީ. ރާއްޖެއަކީ އެތައް ރާއްޖެ އިސްލާމް ވުމުގެ 300 އަހަރު ކުރިން ވެސް އިސްލާމުންނާ ދިވެހިންނާ އޮތް ގުޅުން ވަރަށް ޞަރީޙަކޮށް އެބަ ފެންނަ. މި ދިވެހިން ފާރިސް ކަރަޔަށް ދަތުރު ކުރިކަން، ރާއްޖެ އިސްލާމް ވުމުގެ ކުރިން ސިރަފަށް ދަތުރު ކުރަމުން ދިޔަކަން ތާރީޚުން ޝައްކެއް ނެތް މިންވަރަށް ސާބިތުކޮށްދޭ. ބަލަ އެތާ ތިބި އިސްލާމުން ދިވެހިން ދެކޭނެ. އެމީހުން ފާރިސީ ބަހުން ކަމާކޯޅި ތެރޭގަ ނަމާދު ކުރާ ތަނާއި ރޯޒަ ހިފާ ތަން ދިވެހިން ދެކޭނެ. ދިވެހިން އަހާނެ އެކުރަނީ ކީއްތޯ، އެމީހުން ބުނާނެ ނަމާދޭ. އެހެންވީމަ ދިވެހިންނަށް އެނގޭނެ އެއީ ނަމާދު ކަން. އޭރު އިސްލާމްވުމުގެ މާ ކުރިން ވެސް. އަދި އެތަނަކުން ބޭފުޅަކު އައިސް އިސްލާމް ކޮށްދިނުމުގެ ބަދަލުގަ. މިތާގަ މައްސަލަ ޖެހިގެން މިއުޅެނީ ދެވަނަ ފަހަރަށް ހުކުރު މިސްކިތް ބެހެއްޓިއިރުގަ ކޮން ރަސްކަލެއް؟ އިސްކަންދަރު ރަސްގެފާނު. މީލާދުން 1600ގެ ތެރޭގަ. މީގަ 300 ވަރަކަށް އަހަރު ކުރިން. ބެހެއްޓިއިރުގަ ޝިހާބުއްދީނު ރަދުން އެތާ ބަހައްޓާފަ ހުރި ފިލާ އަލުން ނައްޓާލާފަ، އެ ބައްލަވައިގެން ކޮޕީ ކުރެއްވިއިރު، އާ ފިލައެއްގަ އެ ނުސްޚާ މި ލިޔުއްވިއިރުގަ، އެއްކަލަ ބަރްބަރީ ތަބްރޭޒީއަކަށް ބަދަލުވިއްޔޭ. މި ތަބްރޭޒީ ކޮޅުގެ ބޭފުޅުން ވިދާޅުވަނީ އެހެނެއް ނުވާނެ، އިސްކަންދަރު ރަސްގެފާނު އެވަރުގެ ބޮޑު ޚިޔާނާތެއް ނުކުރައްވާނެ. އިނގޭތޯ؟ ދެން މީ ނިމުމެއްނުވާ ބަހުސެއް. ކޮންމެއަކަސް މީ އެއޮތީ ބަދަލު ވެފައޭ، އެއޮތީ އެ ފިލާ ފެންނަން، މިއޮތީ މި ފިލާ ފެންނަން. އިނގޭތޯ؟ ދެން އިސްކަންދަރު ރަސްގެފާނު އައްޑޫ މި ގަމު މާމިސްކިތަށް ފޮނުއްވި އެތީގަސް ލިޔުއްވާފަ އޮންނަނީ ރާއްޖެ އިސްލާމް ކުރެއްވީ މި ތަބްރޭޒީއެއް ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ ބަރްބަރީ ކޮޅުގެ ބޭފުޅުން ވިދާޅުވަނީ ތަބްރޭޒީއެކޭ ރާއްޖެ އިސްލާމް ކުރެއްވީ، އިސްކަންދަރު ރަސްގެފާނު އެއްޗެއް ބަދަލު ކުރެއްވިއެއް ނޫނޭ. މި މާފު ކުރައްވާ، މި ތަބްރޭޒީ ކޮޅު ބޭފުޅުން ވިދާޅުވަނީ. ބަރްބަރީ ކޮޅު ބޭފުޅުން މި ތަބްރޭޒީއަކު އުފަންވެގެން މިއުޅެނީ މިދުވަސްވަރުގެ. އެއޮތީއޭ ޝިހާބުއްދީނުގެ ފިލާ ފެންނަން. ދެން އެއަށް ބާރުދިނުމުގެ ގޮތުން ބަރްބަރީ ކޮޅުގެ ބޭފުޅުން، މި ތާރީޚު ޢިލްމުވެރިން ބޮޑެތި އިނގޭތޯ ޢަރަބި ބަސް ވެސް ދެނެވަޑައިގަންނަވާ. މި ވިދާޅުވަނީ، ރާއްޖޭގެ ފޯކްލޯރުގެ ތެރޭގަ އެބަ ފެނޭ ހެއްޔޭ މިތަނަށް މަޣްރިބް ކަރައިން ބޭފުޅުން އައިސް އެބަ ފެނޭ. ނޮޅިވަރަންފަރުގަ މިހާރުވެސް ފެންނަން އެބަހުރި ޒިޔާރަތެއް ޒަމާނުންސުރެ ކިޔަނީ އެއީ މަޣްރިބް ކަރައިން އައި ޢަރައްބެއްގެ ޒިޔާރަތޭ ނޮޅިވަރަންފަރަށް ކީއްކުރަން ވިޔަފާރި ކުރަން. މިހާރުވެސް އެބަހުއްޓޭ ފެންނަން ނޮޅިވަރަންފަރުގެ ޒިޔާރަތް. މިހެން ގޮސް މަޣްރިބް ކަރައިން މިތަނަށް މީހުން އައި ކަމުގެ ފޯކްލޯރ އެބަހުރި ފެންނަން. ޢަރަބިން މިތަނަށް އެތައް ވަރަކަށް އައި ކަމުގެ ފޯކްލޯރ އެބަހުރި ފެންނަން. ސިލޯނުގެ އެތައް ތަނެއްގަ އަލް މަޣްރިބީންގެ މާނަޔަކީ މަޣްރިބީންގެ މަހާނަތައް ރާއްޖެ އިސްލާމް ވުމުގެ ކުރިއަށްވުރެ އަހަރު ޖެހޭ ހެރީ ފެންނާށޭ. އެބަހުރި ފެންނަން. އިނގޭތޯ؟ އެހެންމަ މި ހުރިހާ ގަރީނާ ތަކަކުން އެބަ މި ޔަޤީން ކޮށްދޭ ރާއްޖެއަށްވެސް އައި ބޭފުޅަކު އައީ ބަރްބަރީއެއްކަން. އެއީ މަޣްރިބީއެއްތޯ ނޫންތޯ އަދި އެއީ އެހެން ވާހަކައެއް. އިނގޭތޯ؟ ސޯމާލިއާގެ ބަރްބަރާއެއްވެސް ވެދާނެ. ކޮންމެއަކަސް ދެން މި ބަހުސްގާ ކުރެވެމުން އައިސް، ދެން މި ބޭފުޅުން މި ވިދާޅުވަނީ، ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭފުޅަކަށް ނޫނޭ ނަމާޒު ރޯޒަ މި ދަސްކޮށްދެންޏޭ ކުރިން އަޅުގަނޑު ދެންނެވިހެން. އެތައް މިތަނުން ދިވެހިން ހުންނާނެ އެކަން ފެނިފައޭ. ރާއްޖޭގެ ރަސްގެފާނު އިސްލާމް ވެފަ ދެން ގެނައި އެއްޗިއްސެއްގެ ނޫނޭ އެކަން ފެންނަން ހުންނަން ވާނީކީ. ދެން އެހެންމަ ބަހުގެ އެ ފެންނަ ކަމަކީ ފެންނަން އޮތް މިއޮތް އެއްޗަކަށް އޮތް ބޮޑު ދަލާލެއް ނޫނޭ. ދެން އަނެއްކާ ތަބްރޭޒީ ކޮޅުގެ ބޭފުޅުން ބުނަނީ ބަލަ ޙަސަން ތާޖުއްދީނު ސިޔޯތީ ލިޔުއްވާފައޭ މީ ތަބްރޭޒީ ކަމަށް. އެކަމް ބަރްބަރީ ކޮޅުގެ ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ނޫނެކޭ ޙަސަން ތާޖުއްދީނުގެ އަސްލު ފޮތް އޮތީ ގެއްލިފައޭ، މިތަނުގަ ދެން އޮތް ފޮތް އޮތީ ކޮޕީއެކޭ. އެ ކޮޕީގަ އޮތް އެއްޗެއް ހިކޯއިޗީ ޔަޖީމާއޭ ކިޔާ ޖަޕާން ޕްރޮފެސަރެކޭ ތަބްރޭޒީއަކަށް ހައްދަވައި އުޅުއްވަނީ. އޭގަވެސް އޮތީ ބަރްބަރީއޭ ލިޔުއްވާފަ އަސްލު ނުސްޚާގަ. ކޮންމެއަކަސް މިވެސް އަނެއްކާ ޚިލާފު އުފެދޭ މައްސަލައެއް. އަސްލު ނުސްޚާގަ އޮތީ ކޯޗެއްތޯ؟ އެމަ ވަރަށް ބޮޑު ޚިލާފީ ވާހަކައެއް މި އިނގޭތޯ؟ ރަސްމީ ހައިސިއްޔަތުން ދިވެހި ދައުލަތަކީ އިސްލާމީ ދައުލަތެއްކަމަށް އެނބުރުނީ ހިޖުރައިން 548 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުގެ ތެރޭގަ. އެއީ މީލާދުން 1153 ވަނަ އަހަރުގެ ޖޫން ނޫނީ ޖުލައި މަސް ތެރޭގެ ތާރީޚެއްގަ. މި ދިވެހިރާއްޖެއަކީ އިސްލާމީ ދައުލަތަކަށް ހައްދަވާ، ރާއްޖޭގަ އިސްލާމީ ޙުކޫމަތު ހިންގަވާލެއްވި ބަޠަލަކީ، އޭރު ދިވެހިންގެ ޒަމާންވީ ސިންގާ ތަޚުތުގަ އިންނެވި ސުވަސްތީ ސްރީ ތްރިބުވަނަ އާދިއްތަ މަހާރަދުން. ދިވެހިން މި ރަސްގެފާނަށް ކިޔާ އުޅެނީ ދަރުމަވަންތަ ރަސްގެފާނު. ލޯމާފާނުތައް ބުނާ ގޮތުންނަމަ، މި ރަސްގެފާނަކީ 35 އަހަރުގެ ދިގު މުއްދަތަކަށް ދިވެހި ތަޚުތުގަ ރިނދަލިކުރެއްވި ރަސްކަލެއް. އިސްލާމް ދީނުގެ މައްޗަށް ވެރިކަން ކުރެއްވި މުއްދަތެއްކަމަށް ޙަސަން ތާޖުއްދީނު ލިޔުއްވަނީ ރަސްކަމުގެ ފަހު 12 އަހަރު. ދަރުމަވަންތަ ރަސްގެފާނަކީ މާލޭގައްޔާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގިނަ މިސްކިތްތަކެއް ބެހެއްޓެވި ރަސްކަލެއް. އަދި ދީނަށް ގޮވާލެއްވުމުގައްޔާ މިސްކިތް ބިނާކުރެއްވުމަށް ރާއްޖޭގެ ރަށްރަށަށް ދަތުރުފުޅު ކުރެއްވި ރަސްކަލެއްވެސްމެ. މި ރަދުން ބެހެއްޓެވި މިސްކިތްތަކުގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ބައެއް ތަންތަނަކީ، މާލޭ ހުކުރު މިސްކިތް އެހުރި ތަނުގަ ބެހެއްޓެވި މިސްކިތާ، މާލޭގަ އެހެރަ ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތާ، ނިލަންދެ އަތޮޅު ނިލަންދޫގަ އެހުރި އާސާރީ މިސްކިތާ، އަދި އައްޑުއަތޮޅު ގަމުގަ އެހުރި މާ މިސްކިތް ހުރި ތަނުގަ ބެހެއްޓެވި މިސްކިތްތައް. ޝައްކެއްވެސް ނެތް. އެ ރަދުން ބިންގާ އަޅުއްވާ ދެއްވީ އިސްލާމީ ޙަޟާރަތެއްގެ ބިންގާ. އެ ބިންގަލުގެ މަތީގަ މި ދިވެހިރާއްޖެ ދަތުރުކުރަމުން އަންނަތާ މިއަދަށް މިވަނީ 899 އަހަރު ވެފަ. މާތް ﷲ އެ ރަދުންގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އާމީން.